శ్రీయుత గౌరవనీయులైన మా సినిమా అసోసియేషన్ అధ్యక్షులు, డైరెక్టర్ మరియు నిర్మాతలు హైదరాబాద్ గారికి నమస్కరించి రాయమన్నది. టాలెంట్ ఉన్న వారికి సినిమాలో హీరో అవకాశం ఇప్పించి మరియు సైడ్ క్యారెక్టర్ కూడా తీసుకోవాలి. 2 సంవత్సరాలకు ఒకసారి జరిగే మా ఎలక్షన్లో పోటీ చేసే అవకాశం కల్పించాలి. ఎదురుగట్ల చిట్టుమల్ల కళాకారుడు 2 సంవత్సరాలకు ఒకసారి హైదరాబాద్ నందిగల్ ఫిల్మ్ నగర్లో జరగబోయే మా ఎలక్షన్లో నాకు పోటీ చేసే అవకాశం ఇప్పించాలి. తెలంగాణ, ఆంధ్రాలకు సంబంధించిన ఎంతోమంది కళాకారులు ఎన్నో సంవత్సరాల నుండి కళ్ళను నమ్ముకొని జీవిస్తున్నారు. వారిని గుర్తించడం లేదు. ఎంతోమందికి టాలెంట్ ఉన్నప్పటికీ సినిమాలు తీసుకోవడం లేదు. అన్నలు, తమ్ములు, అక్కలు, చెల్లెళ్ళు వారికి టాలెంట్ ఉన్నా కూడా సినిమాలు తీసుకోకపోవడం చాలా బాధాకరమైన విషయం. దీనివల్ల టాలెంట్ ఉన్న ప్రతి ఒక్కరూ మానసికంగా చాలా ఆందోళనకు గురవుతున్నారు. టాలెంట్ ఉండి కూడా నిరూపించుకునే అవకాశం లేక కళని నమ్ముకున్న చాలామంది ఆర్టిస్టులు ఇబ్బంది పడుతున్నారు. ఇకనైనా ప్రస్తుతం ఉన్న కళాకారులతో పాటుగా టాలెంట్ ఉన్న నూతన కళాకారులు గుర్తించి వారికి సినిమాల అవకాశం తప్పకుండా ఇప్పించాలని కోరుతూ రాబోయే మా అసోసియేషన్ ఎలక్షన్లో ఎదురుగుట్ట చిట్టిమల్లి కళాకారుడై నాకు పోటీ చేసే అవకాశం ఇవ్వాలని కోరుతున్నాను. నూతన కళాకారులకు సినిమాలో ఛాన్సులు ఇవ్వకపోతే నేను ఉద్యమం చేయడానికి సిద్ధం, దేనికైనా సిద్ధం. ఇట్లు ఎదురుగట్ల చిట్టిమల్లు కళాకారులు.